영화 배우를 소재로 한 팝송 베스트 10에 대한 사연을 2회에 걸쳐 소개해드린다. 음악의 스타는 관객들에게만 감흥을 남겨주는 존재가 아니다. 노래하는 뮤지션들도 대형 화면에서 웃음과 감동을 선사한 스크린 연기자에 대한 추모의 사연을 들려주고 있다. 1950년대 이후 영화 배우들은 로큰롤의 주요 소재로 자리 잡아왔다. 배우들의 생동감 넘치는 모습, 화려함 그리고 때로는 비극적인 일상이 노래 사연으로 각색되어 그들의 삶이 노래로 표현되어 왔다. 시대를 선도했던 아이콘과 전설이 탄생하는 영화계. 스타들에게 보내는 관객들의 열정은 음악계에도 스며든 것은 놀라운 일이 아니다. 록 아티스트들도 오랫동안 할리우드의 신비로움에 매료되어 왔다. 음악을 사로잡은 스타들에게 경의를 표하는 경우도 많다. 영원한 반항아 제임스 딘, 세기의 미녀 마릴린 몰로 등 록 음악가들은 할리우드 아이콘들의 반항적이고 카리스마 넘치는 정신을 찬양하고 있다. 그룹 이글스는 제임스 딘을 추모하면서 생전에 길들여 지지 않았던 개성과 너무 이른 나이에 요절한 아쉬움을 추모하는 노래를 불러주었다. 엘튼 존의 캔들 인 더 윈드. 비극적인 삶과 불멸의 이미지가 세상을 떠난 지 수십 년이 지난 지금도 여전히 공감을 불러일으키는 마릴린 몰로에게 바치는 헌사였다. 이 노래는 너무 일찍 세상을 떠난 또 다른 사랑받는 유명인사 다이애나 왕세자비를 애도하기 위해 재녹음되어 팝팬들의 심금을 울려주게 된다. 그룹 폴 아웃보이는 킬빌 히로인 우마 서먼의 상징적인 역할에 장난스럽게 경의를 표하고 있다. 로커 브루스 스프링스틴. 허스키한 창법이 일품인 캐딜락 렌치에서는 제임스 딘과 버트 레이놀즈의 반항적인 페르소나를 은유적인 가사로 추앙하고 있다. 쉐릴 크로우가 불러주고 있는 스티브 맥퀴는 대탈주, 블리트 빠삐용 등으로 1960년대부터 1970년대까지 할리우드에서 가장 상징적인 터프가이로 주가를 높였던 연기자. 맥퀴는 스크린 안팎에서 멋짐을 정의했던 대표적 배우. 성격파 배우로 한 시대를 풍미했던 이력을 쉐릴 크로우가 노래 선율로 칭송해주고 있다. 모조 닉슨과 스키드 로퍼가 출연한 거칠고 불손한 영화 데비 깁슨, 내 두 머리의 아이를 임신했다. 셀러브리티 문화의 부조리를 파헤치며 배우 조앤 콜린스를 코믹한 팝 문화로 끌어들이고 있다. 유머러스하든 진솔하든 이러한 연기자에 대한 헌정. 영화계 거장들이 록 음악 역사와 얼마나 깊이 연관되어 있는지를 체감하게 해주는 사례가 되고 있다. 킴 칸스가 매혹적인 보컬로 들려주는 베티 데이비스 아이즈. 카지노 절도범들의 행각을 다룬 오션스 11 1960에서 베아트리스 오션 역 어네스트. 해밍웨이 원작을 각색한 킬러 1964에서 슐라 역할로 주목을 받았던 앤지 디킨슨. 토리 에이모스가 불러주는 푸팅 더 데미지 온에서는 전성기 시절 맑은 영혼의 소유자로 남성 팬들의 오금을 저리게 만들었던 앤지 디킨슨의 행적을 차분하게 성찰해주고 있다. 두 곡의 사례들은 한때 스크린을 빛냈던 스타들에 대한 끝없는 매혹을 반영해주고 있다. 감탄과 향수 그리고 때로는 슬픔으로 가득 찬 음악적 헌정곡. 퍼레이드는 영화 배우들이 우리 문화에 미치는 영향력이 스크린을 넘어 로큰롤의 영혼까지 채워주고 있다는 사례가 되고 있다. 할리우드 스타들에 대한 록 가수들의 헌정. 발매하면서 폭발적인 갈채를 받았던 대표적 열곡 사연은 다음과 같다. 1. 캔들 인 더 윈드, 엘튼 존. 엘튼 존이 간절한 창법으로 불러주고 있는 캔들 인 더 윈드. 음악의 섹시 스타로 추앙받고 있는 마릴린 몰로에게 바치는 헌정곡이다. 깊은 감동과 함께 상징적인 곡으로 환대를 받았다. 1973년 앨범 굿바이 옐로 브릭 로드에 수록됐다. 엘튼 존과 오랜 음악 협력자 버니 토핀이 함께 작곡했다. 아름다움, 재능 그리고 연약함을 무기로 해서 한때 세상을 사로잡았던 할리우드 아이콘 몰로. 짧지만 화려했던 삶과 극적인 데뷔를 이루고 있는 비극적인 죽음을 엘튼 존이 노랫말로 구성해주고 있다. 노래는 멀로의 본명을 언급하는 굿바이, 노마진이라는 가슴 아픈 가사로 시작된다. 토핀이 구성한 노랫말은 명성의 덧없음과 몰로가 할리우드에 의해 억측과 루머 속에 갇혀서 비난받다가 너무 일찍 삶이 끝났다는 것에 대한 아쉬움을 드러내주고 있다. 촛불이 너무 일찍 꺼진다는 은유는 아름다우면서도 잊히지 않아 밝게 빛났지만 잠깐이었던 스타에게 어울리는 헌사라고 평가받는다. 1926년 6월 1일
노마진 모텐슨으로 태어난 몰로. 뜨거운 것이 좋아 7년 만에 외출 등 수많은 히트작에 출연한다. 한층 원숙한 연기력을 펼칠 즈음 1962년 8월 5일 향년 36세로 요절한다. 화려함과 비극 등 극적인 삶을 향유했던 몰로. 지금도 화려함과 연약함의 상징으로 회자되고 있다. 녹음은 프랑스의 샤토 더빌에서 진행됐다. 엘튼 존이 피아노와 보컬을 맡았다. 데이비 존스톤 기타, 디 머레이 베이스, 나이젤 올슨 드럼 등 밴드 핵심 멤버들이 적극 참여한다. 거스 더전이 프로듀싱했다. 캔들 인 더 윈드의 오리지널 버전은 영국 싱글 차트에서 11위를 차지한다. 엘튼 존의 가장 사랑받는 트랙 중 하나로 등극된다. 이 노래는 1997년 엘튼 존이 다이애나 왕세자비의 비극적인 죽음 이후 그녀를 추모하는 곡으로 재녹음하면서 새로운 생명을 얻게 된다. 다이애나의 장례식에서 공연된 캔들 인 더 윈드 1997이라는 제목으로 바뀐 새 버전은 역대 가장 많이 팔린 싱글 중 한 곡으로 환대받는다. 잉글랜드 장미를 애도하는 수정된 가사의 버전은 다이애나의 죽음에 전 세계가 느낀 깊은 슬픔을 반영했다는 찬사를 듣는다. 새로운 버전은 런던 타운하우스 스튜디오에서 녹음된다. 비틀즈 매니저로 유명세를 얻었던 조지 마틴이 프로듀싱했다. 엄숙한 분위기에 맞춰 더욱 차분한 편곡을 특징으로 하고 있다. 원곡의 경쾌한 록 스타일과 달리 1997년 버전은 엘튼 존의 피아노와 보컬에 초점을 맞춘 간결한 편곡으로 더욱 어둡고 우울한 분위기를 형성해주고 있다. 캔들 인 더 윈드의 이 가지 버전은 비극으로 인해 짧게 끝난 삶을 위한 서막을 열고 있다. 원곡은 몰로의 삶의 연약함과 스타덤의 압박에 대한 오마주를 담고 있다. 1997년 버전은 또 다른 사랑받는 아이콘 다이애나 왕세자비를 잃은 대중의 슬픔을 조명해주고 있다. 빌보드는 캔들 인 더 윈드는 명성, 상실, 그리고 문화적 아이콘의 영향력이라는 주제를 함축적으로 담아내고 있다. 그룹 이글스의 제임스 딘과 같은 노래들과 여러모로 유사점을 갖고 있다. 이들 노래들은 요절당한 스타들을 전설적인 지위로 격상시키는데 일조했다는 평가를 내렸다. 제임스 딘 그룹 이글스. 그룹 이글스의 싱글 제임스 딘. 밴드가 1974년 발표한 앨범 온 더 보더에 수록된 활기찬 록곡이다. 반항적인 인물과 갑작스러운 죽음으로 문화적 아이콘으로서의 위상을 굳건히 한 1950년대의 전설적인 배우 제임스 딘에게 바치는 헌사이다. 로스앤젤레스의 레코드 플랜트 스튜디오에서 녹음된다. 빌 심치크가 프로듀서로 참여했다. 앨범 온 더 보더는 그룹 이글스의 시그니처인 컨트리 록 사운드를 결합시켜 이글스의 전환점을 이룬 음반으로 평가받고 있다. 돈 헨리 글렌 프레이, 잭슨 브라운, J.D. 사우더가 공동 작곡한 트랙 제임스 딘은 가사와 음악 모두에서 딘의 거칠고 짧은 인생을 반영하는 빠른 템포의 창가로 구성되어 있다. 1931년 2월 8일에 태어난 제임스 딘. 에덴의 동쪽 1955, 이유 없는 반항 1955, 자이안트 1956 등 단 3편에 출연해 불멸의 할리우드 배우로 칭송받고 있다. 3편의 유작은 제임스 딘이 1955년 9월 30일 교통사고로 비극적 죽음을 맞기 직전에 개봉됐다. 짧은 연기 경력에도 불구하고 딘은 젊은 시절 반항과 고뇌의 상징적 배우로 각인된다. 냉정하고 무모한 태도를 전형적으로 보여주면서 시대를 초월한 반항아의 상징으로 각인된다. 제임스 딘이 구축한 이미지는 그룹 이글스의 노래로 재차 찬사를 받게 된다. 밴드는 제임스 딘, 당신은 모든 것을 너무나 깔끔하게 말했죠. 음악에서 볼 수 있다면 내 인생이 괜찮을 거라는 걸 알아요라고 열창해주고 있다. 브루스 스프링스틴이 캐딜락 렌치에서 제임스 딘을 언급한 것과 흡사하게 그룹 이글스는 딘의 신비로움을 반항의 상징이자 명예와 파괴 사이의 갈등으로 탐구해 주어 팝팬들의 박수 갈채를 얻어낸다. 트랙 제임스 딘의 가사는 앞서 언급했듯이 시종일관 배우의 반항적인 면모를 강조하고 있다. 살기에는 너무 빠르고 죽기에는 너무 젊다라는 가사는 제임스 딘의 반항적인 생활 방식과 요절을 반영하는 문기로 널리 회자된다. 음악적으로는 경쾌한 템포와 직설적인 록 악기 연주가 딘의 빠른 삶과 커리어를 반영하고 있다.
일부 팝팬들은 흥겨운 분위기에서 허세와 슬픔이 뒤섞여 있다는 소감을 드러낸다. 팝 전문지 빌보드는 이 곡에서 들려주고 있는 에너지 넘치는 전달력과 할리우드 최고의 전설 중 한 명에 대한 적절한 오마주는 일품이다. 그룹 이글스의 다른 히트곡들만큼 상업적으로 성공하지는 못했다. 그렇지만 트랙 제임스 딘은 지금도 여전히 팝팬들의 사랑을 받고 있다. 1950년대 문화 아이콘에 대한 전형적인 헌정곡으로 늘 언급되고 있다. 영화 배우들의 태도와 매력의 상징으로 인정받는 그룹 폴 아웃 보이의 우마. 서먼과 같은 노래와 비교되는 것은 딘과 같은 스타가 록 음악에 미친 지속적인 영향을 더욱 강조해주는 역할을 해내고 있다는 분석 기사를 게재한다. 3. 유머 서먼 마이너스 폴 아웃 보이 폴 아우트 보이. 폴 아웃 보이가 칭송해주고 있는 음악의 히로인 우마 서먼. 영화 펄프 픽션과 킬빌 등을 통해 문남성을 제압하는 강렬한 연기로 유명세를 얻은 상징적인 여배우다. 우마 서먼에게 바치는 에너지 넘치고 장르를 넘나드는 헌정곡이 바로 우마 서먼이다. 밴드의 2015년 앨범 아메리칸 뷰티, 아메리만 사이코에 수록됐다. 먼스터스 TV쇼 테마곡을 서프록을 가미시킨 샘플링으로 재치있게 편곡시켜 곡조를 구성해주고 있다. 노래는 영화 펄프 픽션에서 존 트라볼타와 함께 기억에 남는 춤을 추는 서먼의 상징적인 댄스 장면을 반영해주고 있다. 제이크 싱클레어가 프로듀싱했다. 로스앤젤레스에서 녹음한 트랙은 그룹 폴 아웃 보이가 모던 록과 독특한 대중문화 레퍼런스를 융합하는 능력을 새삼 깨닫게 해주고 있다. 워런 제본의 웨어울프 오브 런던처럼 추억의 배우 론 체니에 대한 장난기 어린 언급도 추가시키고 있다. 1970년 4월 29일 매사추세츠주 보스턴 출생 우마 서먼. 위험한 관계 1988, 펄프 픽션 1994 등을 통해 눈에 띄는 역할을 연이어 맡아 스타덤에 진입한다. 쿠엔틴 타란티노의 킬빌을 이에서 복수를 꿈꾸는 암살자 브라이드 역할을 맡아 영화배우로 확고한 입지를 구축하게 된다. 서먼은 액션이 가득한 역할에서 매혹적인 연기와 유연한 신체적인 몸 놀림을 펼쳐주어 유명세를 추가시킨다. 싱글 우마 서먼이 에너지 넘치는 리듬으로 진행되는 것은 바로 연기자 우마 서먼의 극중 역할에서 자연스럽게 영감을 얻은 바탕이 됐다고 알려졌다. 빌보드는 제임스 딘과 버트 레이놀즈를 언급하는 브루스 스프링스틴의 캐딜락 렌치와 함께 미국 문화에서 반항과 상징적 이미지를 대표하는 영화 배우들에 대한 존경을 노출시켜준 대표적인 히트곡이라는 평점을 제시하고 있다. 그룹 폴 아웃 보이는 그녀는 우마 서먼처럼 춤추고 싶어해 내가 고백할 때까지 나를 묻어줘라는 가사를 통해 배우 우마 서먼의 차분하고 매혹적인 존재감을 표현해주고 있다. 감탄과 매혹적인 감정을 혼합시킨 노래. 가사에서는 서먼이 연기하는 강렬한 캐릭터들의 매력에 대한 아낌없는 칭송을 엿볼 수 있다. 음악적으로는 장난기 넘치면서도 강렬한 에너지가 우마 서먼이 배역에서 드러내주었던 자신감과 대담함을 반영해주고 있다. 빌보드는 중독성 있는 비트와 유명한 몬스터스의 기타 연주 리프가 어우러져 향수를 불러일으키면서도 현대적인 느낌을 추가시켜 앨범 수록 곡 중 가장 돋보이는 트랙 중 하나로 자리매김했다는 평점을 제시했다. 노래 우마 서먼은 빌보드 싱글 핫백 22위까지 진입하는 성과를 거둔다. 독창성과 재치로 평단의 호평을 받은 것은 킴 칸스의 베티 데이비스 아이즈의 히트 맥락과도 일맥상통한다는 해석을 듣는다. 팝 전문지 롤링스톤은 할리우드 현대 스타 중 한 명을 기리는 동시에 대중문화의 요소를 접목한 트랙 우마 서먼은 영화 배우를 소재로 한 최고의 록 음악 목록에 합류하고 있다. 베티 데이비스 아이즈와 웨어울프 오브 런던처럼 영화 배우를 소재로 택한 노래들이 드러내주고 있는 오마주와 재치 있는 가사가 조화를 이루고 있다는 평가를 제시했다. 4. 데비 깁슨 이즈 프레그넌트 위드 마이 투 헤디드 러브 차일드 모조 닉슨 앤 스키드 로퍼. 모조 닉슨과 스키드 로퍼가 팀워크를 이뤄 발매한 마지막 정규 앨범 루트 호그 오어 다 1989의 음반에 수록된 노래가 데비 깁슨 이즈 프레그넌트 위드 마이 투 헤디드 러브 차일드이다. 풍자 흥겨운 로커빌리 에너지 그리고 닉슨 특유의 거침없는 유머가 절묘하게 어우러진 곡이다. 1989년 녹음된다. 레스트리스 레코드를 통해 발매된다.
앨범은 닉슨이 프로듀싱을 담당한다. 광란적인 음악과 대중문화에 대한 통렬하고 코믹한 해설이라는 두 사람의 시그니처 스타일을 보여준다는 평점을 얻었다. 1980년대 팝스타 데비 깁슨. 미녀 가수를 둘러싼 황당한 상황을 묘사하고 있다. 이 노래는 추가적으로 영화배우 조안 콜린스를 유머러스하게 언급하고 있다. 노래는 발표 당시 유명 가수와 배우에 대한 호기심을 더욱 증폭시켜주는 역할을 해냈다는 평점을 얻는다. 1933년 5월 23일 런던에서 태어난 조앤 콜린스. 영국 출신 배우이자 작가이다. 인기 TV 쇼 다이너스티에서 상징적인 알렉시스 캐링턴 역할을 맡아 유명세를 얻는다. 콜린스는 1980년대 화려하고 계략적인 사극의 명사를 연기하여 남녀노소 누구나 기억하는 연기자로 등극된다. 날카로운 재치와 스타일로 수많은 팬을 확보한다. 할리우드 경력은 다이너스티보다 수십 년 앞서 있었다. 걸 인 더 레드벨벳 스윙 1955, 랠리 라운드, 더 플래그, 보이즈 1958, 스터드 1978 등의 히트작에 연이어 출연한다. 고혹적이고 기품 있는 아름다움을 내세워 스크린에서 존재감을 드러낸다. 콜린스는 하이글래머 상징으로 대접받는다. 닉슨의 노래의 불손한 가사를 흥미롭게 포함시켰다. 우리는 라스베가스의 작은 예배당에서 비밀리에 결혼했다. 조앤 콜린스가 우리와 결혼했다라는 가사를 통해 콜린스를 기묘한 판타지로 엮어내어 팝팬들에게 색다른 매력을 전달해 주었다. 팝 전문지 빌보드는 음악적 관점에서 본다면 데비 깁슨 Is Pregnant with My Two-Headed Love Child는 모조 닉슨 스타일의 혼란스럽고 유머러스한 본질을 포착해주고 있다. 빠른 템포의 로커빌리 리듬과 닉슨의 장난기 넘치고 으르렁거리는 보컬이 어우러져 곡의 풍자를 극대화시켜주고 있다. 가사를 통해 릭 애슬리 같은 팝스타부터 조앤 콜린스가 허구의 결혼식 주례를 맡은 등 당대 문학의 인물들을 엉뚱하게 언급하고 있다. 곡의 부조리를 드러내는 설정이라고 할 수 있다. 닉슨이 충격적이고 우스꽝스러운 이미지를 사용하는 것은 주류 대중문화에 대한 그의 경멸을 반영하고 있다. 데비 깁슨 같은 팝 아이돌의 정제된 이미지와 대조되는 코믹한 분위기를 자아내고 있다는 명쾌한 리뷰를 게재한다. 앨범 루트 호그 오어 다이에 수록된 트랙은 유명인 문화와 관습을 조롱하는 닉슨의 취향을 잘 보여주고 있다. 배우로서 누리고 있는 명성의 뒤편에 자리 잡고 있는 부조리를 꼬집어주고 있다. 이런 곡조 특징 때문에 팝 전문가들은 영화, 배우들에 대한 솔직한 헌정곡들과는 대조적인 노래이다는 해석을 제시했다. 1980년대 화려한 아이콘이었던 조앤 콜린스는 거칠고 파격적인 노래말을 통해 독특한 인물로 각색되고 있다. 팝 비평가들은 모조 닉슨 음악의 예측 불가능하고 반항적인 본질을 반영해주고 있는 노래라고 격찬을 보내고 있다. 캐딜락 렌치, 브루스 스프링스틴. 브루스 스프링스틴이 1980년 발매한 2장짜리 앨범 더 리버에 수록된 명곡 중 한 곡이 캐딜락 렌치이다. 미국 자동차 문화에 대한 생동감 넘치는 사연을 롱 리듬을 기반으로 해서 헌정 스타일로 들려주고 있다. 제임스 딘, 버트 레이놀즈 등과 같은 자동차와 관련된 영화 배우들에게 경의를 표하고 있다. 이 곡은 1980년 3월-8월까지 뉴욕 파워 스테이션에서 스프링스틴과 그의 든든한 이 스트리트 밴드와 함께 녹음된다. 자유 반항 그리고 지난 시절에 대한 향수를 엮은 스토리 텔링에 어울리는 박력 있는 밴드 연주를 가미시켜 록 팬들의 열화와 같은 호응을 얻어낸다. 존 랜도, 브루스 스프링스틴, 스티븐 반잔트가 프로듀싱한 앨범 더 리버는 다양한 주제를 탐구하고 있다. 트랙 캐딜락 렌치는 미국 대중문화의 한 획을 수립한 영화, 배우들의 업적과 삶을 조망해 주어 공감을 얻어낸다. 스프링스틴은 가사를 통해 영화계 거장 제임스 딘과 버트 레이놀즈의 이름을 언급하고 있다. 1931년 2월 8일에 태어나 1955년 9월 30일 교통사고로 비극적으로 세상을 떠난 제임스 딘. 젊은 시절의 반항과 연약함을 상징하는 인물이었다. 이유 없는 반항 1955, 에덴의 동쪽 1955, 자이언트 1956 등 단 3편의 상봉. 영화를 통해 제임스 딘은 자기 주장을 내세워 기성세대에 반발하는 상징적인 연기를 펼쳐주어 동시대 관객들에게 우상으로 대접받는다.
연인처럼 아꼈던 애차 포르쉐 스파이더를 과속으로 몰다 사망한다. 안타까운 죽음을 추모하는 노래는 고소. 자동차와 위험한 삶에 대한 그의 깊은 유대감을 더욱 확고하게 만들어준다. 팝팬들은 노래 캐딜락 렌치에서 제임스 딘이 언급되는 것은 가슴 아픈 일이라는 소감을 드러낸다. 1936년 2월 11일에 태어나 2018년 9월 6일에 세상을 떠난 버트 레이놀즈. 음악 활동 당시 성적 매력, 재치, 그리고 강인한 남성을 상징하는 연기자로 한 시대를 풍미한다. 스모키 앤 더 밴디트 1977에서 재치 넘치고 두려움을 모르는 운전사 역할을 연기해서 1970년대 미국 대중문화의 아이콘으로 자리 잡는다. 영화에서 단골로 운전했던 대형 트럭 트랜스암과 깊은 인연을 맺게 된다. 스프링스틴은 노래 캐딜락 렌치를 통해 레이놀즈와 그의 트레이드 마크로 자리 잡은 검은색 트랜스마이너스암을 언급하고 있다. 미국산 머슬카와 그 차를 유명하게 만든 전설적인 인물에게 추앙을 보내고 있다. 빌보드는 캐딜락 렌치는 자동차, 자유, 그리고 죽음이라는 강렬한 이미지를 담고 있다. 스프링스틴은 캐딜락을 삶의 기쁨과 필연적인 종말을 상징하는 존재로 비유하고 있다. 내가 죽으면 내 몸을 뒷좌석에 태워 폐차장으로 데려다 줄게. 내 캐딜락을 타고라는 가사는 자동차가 폐차장에서 끝나더라도 도로 위에서는 여전히 영광스러운 아메리칸 드림을 상징한다는 점을 보여주고 있다. 음악적으로는 굉음과 함께 로이 비탄의 흥겨운 피아노 연주, 맥스 와인버그의 드럼이 선사하는 강렬한 리듬이 곡에 생동감 넘치는 에너지를 더해주고 있다. 로커빌리 풍의 사운드는 흥분과 반항이라는 곡의 주제를 더욱 증폭시켜주고 있다. 제임스 딘의 무모한 자유분방함과 레이놀즈의 자신감 넘치는 호기스런 태도를 떠올리게 한다는 리뷰를 게재한다. 영화 배우에 대한 개인적이거나 사적인 헌정을 다루는 것이 일반적인 추세. 캐딜락 렌치는 제임스 딘과 레이놀즈를 미국 자동차 그리고 덧없는 명예와 삶의 본질이라는 더 넓은 맥락을 다루고 있어 공감의 폭을 넓히게 된다. 빌보드는 헌정곡 캐딜락 렌치는 스프링스틴이 들려주고자